এভরিওয়ান, আসসালামু আলাইকুম। Welcome back to my channel Sylheti UK blogger. আশা করি সকল ভালা আছইন। আলহামদুলিল্লাহ, আল্লাহর রহমতে আপনারার দোয়ায় আমরাও অনেক ভালা আছি। তো নিউ ব্লগ লইয়া আইলাম, আশা করি সকলর ভালা লাগবো। আর আমি আজকে যে ব্লগটা শেয়ার কররাম, ইটা অইলো গিয়া গত 2 দিন আগর ব্লগ। তো কিতা কিতা করলাম সব কিছু শেয়ার করমু। আর এই সময় সকালে আমরা হালকা ব্রেকফাস্ট করিয়া আর দুপুরে খাইবার লাগি রুটি বানাইরাম আর কি। আর যে গরম পড়ছে কিতা কইতাম, ওটার লাগি একটু লেট অই যার ব্লগ এডিট করতে। আস্তে আস্তে সব ব্লগগুলাও আপনারার লগে শেয়ার করমু। তো দুইও বইনে মিলিয়া রুটি বানাইরাম, আফায় আমারে তাইন খাই বানাইয়া আর কি, ছোটো ছোটো করিয়া বল করিয়া দিরা। খাইরে ছোটো ছোটো বল করি বানাইয়া দিরা, আর আমি রুটি বলরাম, আফায় একবায়দি হেদিরা, ওলা নাকি দুইজনে মিলিয়া কররাম। আর আমি কিন্তু ও ফার্স্ট টাইমও আফারে আর কি এখান কামো হেল্প করছি। আপনারা হয়তো বা কইতা পারইন আমি আফার বাড়ি আইয়া কাম কররাম, এক জরিতাও কিচ্ছু ছইতে দেইন না। আমি পুরা শুকো পড়ি গেছি। কিতা কইতাম, আসলে ভাই বইন অইলো গিয়া, এক ভাই বইন আর বইন, ভাই বইনর দুঃখ বুঝইন, বিশেষ করি বইনাইন্তেও বেশি বুঝইন, কারণ বইনে বইনে আলাদাও একটা রিলেশন, আর আলাদাও একটা মায়া, আলাদাও একটা টান। তো বুঝা যার যে আমি কিতা কইতাম, 2 বছরে যে তুফান গেছে আমার উপরেদি, আলিশা জিবরানরে লইয়া একলা লুক আফটার করিয়া হকলতা কমপ্লিট করা, আমি বুঝা যার আর কি কিতা কইতাম, একেবারে রিল্যাক্স। আফায় তারারে খাওয়াইরা, ঘুম পাতাইরা, নেফি চেঞ্জ কররা, করা, এভরিথিং সবতা তারার করার, আমি বই রইছি, রান্দিরাও তান একলা একলা। এখন আর কি রুটি বানাইরা, আমারে বলবার দিরা না তাইন, আমি জুরে লইছি, কই, "দেউরো দেও, আমার ভালা লাগে না, আমি একেবারে অলস অই যাইরাম।" তো ওটা করিয়া পরে রুটি উটি বলিয়া এখন আমরা খাইরাম। আর দেখতা পাররা সকলে লঙ্গি গেঞ্জি ফিন্দো, কি গরম, আল্লাহ আছে গরম, কিচ্ছু করার নাই, কিচ্ছু খাইতেও ভালা লাগে না গরমে, হালকা যেছাতা খাইতে ইচ্ছা করে। আর রুটি খাওয়ার কারণ অইলো গিয়া রাত্রে এখানো দাওয়াত আছে, তো আগে থাকি পেট খালি করিয়া যাইরাম, কারণ অইছে গিয়া ইয়াফায় আমার বইনর বাসার দাওয়াত, তো বইনে তো বুঝতা পাররা বইনর জামাই লইয়া যাইরাম, তো কততা বানাইবা, তার লাগি একটু থুড়াও খাইলাম, কারণ একটু পেট খালি করিয়া গেলে পরে খাওয়া যাইবো, তার লাগি। তো যাই হোক, এখন আমরা কি দুপুরে নাই ওলান, দুপুরে খাইয়া অয় বারাইছি, অইলো গিয়া পার্কও একটু যাইরাম। আমি, আলিশার আব্বু আর আলিশা, আমরা তিনজনা। জিবরানরে আফার গেছে থইয়া আমরা একটু কই, একটু আটি আই, দেখি আই। তো আমরা বারাইছলাম। আর সরি ভিউয়ার্স, আজকে অনেক শব্দ আইব, কারণ অইছে গিয়া আফার বাসার নিচে আমি আইছি মান থাকি তারা স্টার্ট করি লাইছে কাম করা, অইলো গিয়া রোড, কি রোডও কাম করা। খালি শব্দ আর শব্দ, আর তারপরেও কই দিলাই ভয়েস। আর এখন আমরা আইছি একটা কফি শপও, তো কফি আর আইসক্রিম খাই। আলিশার আব্বু কফি খাইবা আর আমরা আইসক্রিম খাইমু। যে গরম, একটু আটায়ও হেরান লাগি গেছে, কইতে আর আইসক্রিম খাইলাই। আর আলিশা, তো আলিশারে লইয়া বারানি মানে কিতা কইতাম, একটা তুফান। আমরা একজন অইলে ঠিক আছে বা অত দুষ্টামি করে না, দুইজনে যদি তাইরে লইয়া যায়, তাইলে এদিন তাই একেবারে কিতা কইতাম, বেশি করিলায়। তাই দুষ্টামি একটু বেশি করে। তো আমরা এখন আইসক্রিম খাইরাম, আর আলিশা একটা লইছইন আর আমি একটা লইয়া পরে আমরা যাইমু গিয়া। আর এই সময় আছিল রবিবার, বেশিরভাগ সুপার মার্কেট আইনু অফ আছিল। আর অইছে গিয়া তো আলিশার আব্বু কফি খাইরা আর আমরা আইসক্রিম খাইয়া বারাইয়া যাইমু গিয়া আবার। এখন দেখতা পাররা এখনো আমরা সুপার মার্কেটো রইছি, আর আলিশায় আইসক্রিম পাইয়া যে খুশি। আর কিতা কইতাম, আলিশারে কুনুখানো লইয়া গেলে তো কইলাম না নি তাই কিতা করে। তো তাইরে একলা অইলে দেখা যায় অতটা চাতায় না, আর আমি আর তাইন দুইজন একলগে থাকলে তাই ও আর কি স্টার্ট অই যায় দুষ্টামি করা। তো এখান না এখান লইয়া কি থাকেও তাইর আর কি উসলা। তো ও সময় থাকি স্টার্ট অইছে, আইসক্রিম তাই আর কি খুলতো না। পরে আর কি যে সময় খুলছে, যেহেতু তো গরম নানি, গরমর মাঝে তো আর মেল্ট অই গেছিল। পরে তাই এক কান্দন নাতে কিতা, আর পরে সামলানি গেছে না। তো আমরা এখন যাইরাম স্টেডিয়ামর উদ্দেশ্যে। তো দেখতা পারবা স্টেডিয়াম গিয়া আমরা কিতা করলাম। আর ও দেখউক্কা কান্দের তাই, এই সময় কি তাই এগু খুলিয়া দিলা কেনে, এখন চলি গেছে। বাদে আমি অখটা নিয়া আর কি অখটা তাইরে দিছি। জানিও তাই ওটা দুষ্টামি করবো, তার লাগি যেছাতা লইলে বুঝিয়া চিন্তা করিয়া কি তাই যে কিতা করবো না করবো। তো অখটা দেওয়ায় শান্তি অইছে, তারপরে আবার উছলিছে, মেল্ট অই গেছে, কারণ তাই আতো রাখি দিছিল। আর এখন আমরা যাইরাম, এখন আমরা আইছি প্রায় স্টেডিয়ামর ভিতরে, দেখতা পাররা ওখানে সামনে মানষে সবাই পিকচার তুলইন, অনো একটা পিকচার আছে বড়, বার্সেলোনার মাঠর। তো এখানে উবাইয়া তুললে লাগে যেমন আর কি মাঠর গ্যালারির মাঝে উবাইয়া পিকচার তুলা অর। তো অনেকে তুলরা, অলরেডি সিরিয়ালও আছইন, তো পরে আমরাও ফটো তুলমু। ফিরিয়া আইছি, তো ইচ্ছা আছিল খুব বেশি এদিন স্টেডিয়ামটা দেখিলাম, বাট দেখতে পারা তাই কিলা কান্দের, অনবরত নন স্টপ আকি কান্দন, তার লাগি আর আমরা টিকিটও লইছি না, আইছি ফিরিয়া। তো দেখতা পাররা আমরা সাইডও বাইদি, ই সাইড মেবি বাইরার সাইড আর কি, ওখানোর সামনে থাকি টিকিট লইন, টিকিট লইয়া ভিতরে ঢুকা লাগে। বড় আইছি, আর আলিশা জিবরানর লাগি যেতা যেতা কাপড় লইয়া আইছলাম আর কি ইংল্যান্ড থাকি, তা একটাতাও আর কি তারাতে ফিন্দানি যার না, কারণ হাফ গেঞ্জি অইলেও কিতা অইবো, ইতা আর কি ফিন্দিয়া তারা বুঝা যার আর কি শান্তি পাইরা না। আইয়াও আবার তারার লাগি শপিং করা লাগছে, আর এখন তারারে রেডি করিলাইছি, আর আমরা যাইমুগি আস্তে আস্তে বারইয়া। আর এখন তো অনেক লাম্বা সামার টাইম করি দিন, ই সময় অইলো গিয়া প্রায় 7:30 বাজে। তো 7:30টার সময় আমরা রেডি উডি অইয়া পরে আমরা পার্কও গিয়া কত বিল খেলাইছি, আর এখন আমরা রেডি অই গেছি, আর আমরা যাইরাম। আমার সামনে আমার বইনজি, তো আমার বইনজি মাশাআল্লাহ বড় অই গেছইন, তো আমরা খালা বইনজি আটিয়া আটিয়া যাইরাম। আমার বিয়ার সময় ফটো অলরেডি একটা ব্লগও দেখাইছি তাইরে, তাইর যে অত ছোটো আছলা, আর এখন মাশাআল্লাহ বড় অই গেছইন। আর অত বইন ফুতে খেলাইরা ফুটবল, তাইন তো কইছি ও ফুটবল লাভার। আর এখন অইলো গিয়া জিবরানেও লগে লগে খেলার ফুটবল, উফ, তাইন পড়ি গেছইন এর মাঝে। তো আমি কিতা কইতাম, হে পড়লে তার আব্বু কইবা, "পড়উক, একটু শক্ত অইবা।" তো তাইন তুলছইন, আবারও বল লইয়া হে দৌড়ের। আমার বইন ফুত মাশাআল্লাহ হে ফুটবল খেলাইতে যে বালা পায়, তারা দেখা যায় বাপ ফুয়ায় বিকালে ফুটবল খেলাইন। আর দেখতা পাররা জিবরানেও ফুটবল খেলাইরো। তো আমি আসলে এই সময়, যে সময় জুম করি আনছি, এই সময় তার স্টপ অই গেছে, আবার আতো লইলাইছইন বল। যে সুন্দর হে বল খেলাইতো পারে এখন মাশাআল্লাহ। পার্কও কত বিল খেলাইয়া উলাইয়া এখন আমরা আইছি। আর অইছে গিয়া বানাইছইন হালিম, তারপরে ফ্রুট কাটিয়া দিছইন। আর ই গরমর মাঝে আসলে আমি মনে হয় আফার বাসাত আইছি মান থাকি খালি কি তরমুজর উপরে আছি। আর দেখতা পাররা যে স্পেশাল হালিম, এত মজা অইছে, কিতা কইতাম, কুনু মানে ভাষা নাই। এত অইছে হালিম, পারফেক্ট একটা টেস্ট পাইছি অতদিন পরে। আর কিতা কইতাম, যত হালিম খাইছি, আর ই হালিমটা বানাইছইন আমার সুইট রুমি আফা। তো তানর ঘরো আমরা দাওয়াত খাওয়াত গেছি, তাইন যেলান সুইট, এরপরে তাইন যেলান মাতইন, সব কিছু পারফেক্ট, যেতা যেতা বানাইছইন অত মজা অইছে। আর কিতা কইতাম, তানর হাজব্যান্ড আমার দুলাভাই, আমরার মসজিদর ইমাম মেসাব ফেল, তানরে যদি মাইক দিয়া ওয়াজও লাগাইতা পারইন, তাইলে অইছে। আর আফার আতর চা কিতা কইতাম, wow, first class, এত মজার চা, অনেক বেশি কি মজার, ওটার লাগিও শেয়ার করলাম আপনারার লগে যে অত মজার কি চা বানাইছইন, খাইয়া মুখো লাগি রইছে ওলান অবস্থা। আর এখন তাইন সালাদ বানাইরা, আর আমি একটু কিচেনো আইছি, আর একটু শ্যুট করলাম। তো তাইন কইরা যে তারপর কিতা কিতা রান্দিরা, গরম কররা আর কি ওই সময়। তো বইনজি বইন ফুতাইন্তে কিতা কররা, তারা যে খেলাইরা, আর অইছে গিয়া এক বয়সী অইলে তো তারা ফ্রেন্ডলি, তারা যে গফ উফ করছইন। আর তারা, আমি যে সময় নানি ক্যামেরা লইয়া সামনে আই, তারা মনে করে আমি তারারে শ্যুট করিলাইমু, ওটার লাগি তারা আগে থাকি রেডি অই যায়, মানে বুঝিলায়, নার্ভাস অই যায়, ওটার লাগিও আমি পারছি না, বাট তারা যে সুন্দর খেলাইরা, আর তারা ওই সময় বুঝিলাইছইন, আর আসিরা জিকাইরা কি খালামণি আমি শ্যুট কররাম নি। তো দেখতা পাররা তারা ওজন মাপরা, একজন একজন করি, যে ওজন অইছে তান তানর শরীলর দেখিয়া বুঝতা পাররা। আর এখন দেখতা পাররা আমার আফায় রেডি কররা সকলতা। কিতা কইতাম, আমি বর্ণনা দিতাম পারতাম না, যততা রান্দিছইন আর অত মজা কি কুনখান থইয়া কুনখান খাইতায়, মানে বুঝা যায় যেতা লইবায় ওতা দিয়াও খাই সারা ভাত খাইলাইতা পারবা, ওলান মজা অইছে সবতা। আমি গফ করাম না বা খুশি করবার লাগি না, সত্যি অনেক মজা। কিতা কইতাম, আমার বইনে যততা রান্দিছইন, কইতে কইতে ইতা মুখো বিষ করবো। এই যে দেখতা পাররা সামনে খেসরি মাছ ভুনা, এখান অইলো গিয়া মিক্স ভেজিটেবল, এখান অইলো গিয়া টমেটোর টেঙ্গা, এখান অইলো গিয়া গরু মাংস, এখানো খাসির মাংস, এখানো ডাইল, এখানো বড় মাছর হুটকি, আর অইলো গিয়া রোস্ট, পোলাও। ও মাই গড, ও তো পেট কিতা কইতাম, অবস্থা খারাপ, পেট ভরিয়া খাইছি। প্রতিটা আইটেম অত মজা অইছে, ফার্স্ট ক্লাস, কিতা কইতাম, ফাইভ স্টার হোটেলও অত মজার খানি পাইতা না। আলিশার আব্বুয়ে তো কইছইন, কেউরে অ্যাড্রেস দিতাম না। তো তারা খাইরা আর আমরা বইয়া ওয়েট কররাম যে তারার খানি শেষ অইতো কুন সময়। আর সামনে দেখতা পাররা ফ্যান, সামনে পিছে সব বায়দি আর কি ফ্যান আর ফ্যান, অত গরম আর অশান্তি লাগের। আর তারারও বাসা একেবারে তিন তালাত, এর উপরে বাসা নাই, তার লাগি একটু গরমও আছিল বেশি। তারপরেও অনেক বেশি মজা করছি। আর দেখতা পাররা বইনজি বইন তারা বইয়া গফ কররা, তারা যে খেলাইরা আর বুঝিলাইছইন আমি কররা। আর ইবায়দি এখন অইলে গিয়া হুরুতাইন্তরে খাওয়ানি চলের, আফা তা লইয়া দিরা প্লেটো প্লেটো যে হুরুতাইন্তরে খাওয়াইবার লাগি। তো খাওয়াইরা, তারা খাইলাইছইন অলরেডি, তো ভাত খাইছইন, দেখতা পাররা সারা ফুরাইলাইছইন, বাদে আবার নয়া নয়া করি লইছইন আর কি, কারণ অত মজা অইছে। তারা তিনো ভাই, মানে দুলাভাই, ভাইরা কিতা কইন, তারা খাইলাইছইন সারা, বাদে আমরা লইছি আবার। আর দেখতা পাররা এখন তারা এক বইনে আরক বইনরে খাওয়াইরা রোস্ট, আমারে খালি খাওয়াইছইন না। আমি আপনারার গেছে বিচার দিরাম যে তারা দুইও বইনে খাইছইন, বাট আমারে এক জরিটাও শেয়ার করছইন না, আমি ক্যামেরাম্যান আছলাম। তো আমি তারার মোমেন্টটা মানে ক্যামেরা বন্দি করিয়া রাখছি। তো যাই হোক, আমরা যতটা খাইছি আসলে অনেক মজা সবটা। আর আফা যে মায়া করি সকলতা রান্ধিছইন, খাইছি, আর গপ সপও করছি। আর এখন খাওয়া দাওয়া পরে তাই বুদি একটা ডিজার্ট বানাইছইন, তো একটা এখন দিরা। আর অত মজা অইছে, একটারও বর্ণনা কিতা দিতাম, খানি দেখলে বুঝতা পারবা। আর গরমর সময় অনেকটা ভাত খাওয়ার পরে ও শান্তি লাগে, তো খাইয়া বুঝা যায় যে ঠান্ডা ঠান্ডা লাগে, কি পেট ঠান্ডা অই গেছে। তো যাই হোক, সবটা অনেক মজা অইছে, অনেক বেশি এনজয় করছি। আর কিচ্ছু তো খাওয়া দাওয়া করিয়া এখন আমরা বাসার উদ্দেশ্যে রওয়ানা, বাই বাই যাইতাম গিয়া, কারণ এই সময় প্রায় রাইত 12টার উপরেও আছিল, কান্দাত কি বাসা, তারপরেও রাত্রে একটু লেটেও আমরা গপ সপ করিয়া গেলাম। আর এখন আলিশা জিবরানও ঘুমাই গেছইন। মানুষ। বিয়ানীবাজারর মানষে পিন্দেন নি? ও, তার লাগিও। ও সিলেটি না, ও সিলেটি না, বিয়ানীবাজার। সিলেটি না, বিয়ানীবাজার। সিলেটর আলাদা দেশ। বাংলাদেশের আলাদা দেশ। হ্যাঁ। বিয়ানীবাজার তো এখন এয়ারপোর্ট অই যায়। খাওয়া দাওয়া শেষ করি এখন আমরা যাইরাম গি ঘরো। আর দেখতা পাররা দুলাভাইর তিনতলা খাওয়াইয়া এখন আবার এক্সারসাইজ কররা, নামিয়া আটি আটি যাওয়া লাগের। তো বুঝতা পাররা আজকে আমি অতখান আর কিছু শেয়ার করলাম না। আর ভিডিওত কুনু ভুল ভ্রান্তি অইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর সকল অনেক ভালা থাকবা। আর যারা আমার চ্যানেলো নিউ আজকে ব্লগ দেখরা, please subscribe my channel and অবশ্যই বেল আইকনটা প্রেস করিয়া রাখবা। আর যারা করিয়া আমার লগে আছইন, সবসময় সাপোর্ট কররা, আর সুন্দর সুন্দর কমেন্টস কররা, thank you so much. আর সকল অনেক ভালা থাকউক্কা, কথা অইবো নেক্সট ব্লগো। আসসালামু আলাইকুম।